వేసవికాలం వచ్చేసింది. ఎండలు మండిపోతున్నాయి. ఏసీ లేనిదే ఒక్క క్షణం కూడా గడవదు. రోజు ఏసీ వేసుకుంటే నెల కరెంటు బిల్ ఎంత వస్తుందో మన అందరికీ తెలిసిన విషయమే. అందుకే ఇప్పుడు వేసవిలో ఏసీ వేసుకున్న కరెంటు బిల్ తక్కువ వచ్చే విధంగా కొన్ని చిట్కాల గురించి ఈ రోజు వివరంగా తెలుసుకుందాం. ఈ చిట్కాలు పాటిస్తే కరెంటు బిల్ చూసి భయపడాల్సిన అవసరం లేదు. హ్యాపీగా ఏసీ ఆన్ చేసుకోవచ్చు. గది తలుపులు తరచూ తెరిచి మూయటం వలన బయట వేడి గాలి లోపలికి చొరబడుతుంది. దాంతో గదిలో చల్లదనం కోసం ఏసీ ఎక్కువ సమయం పాటు పనిచేయాల్సి వస్తుంది. కాబట్టి గది తలుపులు తరచుగా తెరవకూడదు. తక్కువ విద్యుత్ వినియోగం ఉన్న ఏసీని ఎంచుకోవాలి. ఏసీని ఆన్ చేసిన వెంటనే తొందరగా గది చల్లబడాలని ముందు 16 డిగ్రీల్లో ఉంచేసి ఆ తరువాత తగ్గించడం సరైన పద్ధతి కాదు. విద్యుత్ ఆదా కావాలని అనుకుంటే ఇలా చేయకుండా ముందు నుంచి ఒకటే ఉష్ణోగ్రతలో ఉంచాలి. దీనివల్ల విద్యుత్ ఆదా అవుతుంది. ఏసీ ఫిల్టర్లను వారానికి ఒకసారి తప్పనిసరిగా శుభ్రం చేసుకోవాలి. ఫిల్టర్ శుభ్రంగా ఉంటేనే గాలి విరివిగా కాయిల్స్ కు సరఫరా అయ్యి గది తొందరగా చల్లబడుతుంది. దీంతో కరెంట్ ఆదా అవుతుంది. ఏసీ టెంపరేచర్ 25 నుంచి 27 డిగ్రీల మధ్య ఉంచుకోవడం మంచిది. ఎందుకంటే ఏసీ టెంపరేచర్ 18 డిగ్రీల ఉంటే ఆ భారం కంప్రెషర్ మీద పడి విద్యుత్ వినియోగం ఎక్కువ అవుతుంది. 24 డిగ్రీలకు పైన టెంపరేచర్ను సెట్ చేసుకోవడం ద్వారా విద్యుత్ వినియోగాన్ని తగ్గించుకోవచ్చు. గదిలో ఏసీ ఆన్ చేసి ఉన్న సమయంలో సీలింగ్ ఫ్యాన్ ఆన్ చేస్తే గది తొందరగా చల్లబడుతుందని అందరూ భావించి సీలింగ్ ఫ్యాన్ వేస్తూ ఉంటారు. కానీ అది తప్పు. సీలింగ్ ఫ్యాన్ వేయటం వలన గది పైకప్పు నుంచి వేడి కిందకు వ్యాపిస్తూ ఉంటుంది. అప్పుడు మరింత చల్లదనం అవసరం అవుతుంది. విండో ఏసీ కంటే స్ప్లిట్ ఏసీ బెటర్. ఎందుకంటే వేడి గాలి తేలికగా ఉంటుంది. దాంతో అది గాలి పై భాగంలోకి చేరుతుంది. స్ప్లిట్ ఏసీ గోడకు పై భాగంలో బిగించేది కనుక గాలి తొందరగా చల్లబడుతుంది. ఏసీని గది మధ్య భాగంలో ఏర్పాటు చేసుకోవాలి. అప్పుడే గదంతా చల్లగాలి సమంగా పంపిణీ అవుతుంది. విండోలు తలుపులు సహా ఏ మార్గంలోనూ ఏసీ లీకేజ్ లేకుండా చూసుకోవాలి. విండో ఉండి దానికి గ్లాసులుంటే కర్టన్ తప్పనిసరిగా వేసుకోవాలి. ఒకవేళ కర్టన్ వేయకపోతే గదిలోకి వేడి వచ్చేసి చల్లబడటానికి సమయం ఎక్కువ పడుతుంది. ఏసీ ఉన్న గదిలో సీలింగ్ తప్పనిసరిగా ఉండాలి. గది పైన మరో ఫ్లోర్ లేకపోతే కూల్ సెమ్ కోటింగ్ వేసుకోవడం చాలా మంచిది. గది ఉష్ణోగ్రత ప్రవేశించడం వల్ల గదిలోకి ఉష్ణోగ్రత ప్రవేశించడం చాలా వరకు తగ్గిపోతుంది. గదిలో చల్లబడడానికి గదిలో ఎన్నో అంశాలు దోహదం చేస్తాయి. గది విస్తరణ, కిటికీ ఎంత పరిణామంలో ఉంది, దానికి అద్దాలు ఎంత మేర ఉన్నాయి, తూర్పు లేదా పడమర దిక్కుల్లో ఆ గది ఉందా, గదిలో ఉన్న ఫ్లోరింగ్, గదిలో టీవీ, ఫ్రిడ్జ్, కంప్యూటర్ వంటి ఎలక్ట్రికల్ వస్తువులు ఎన్ని ఉన్నాయి, గదిలోకి వేడి ప్రవేశించకుండా తీసుకున్న జాగ్రత్తలు, గదిలో ఎంతమంది ఉన్నారు వంటి అనేక అంశాలు గదిలోని ఉష్ణోగ్రతలు మరియు గది చల్లబడే పరిస్థితులను ప్రభావితం చేస్తాయి. కాబట్టి ఇప్పుడు చెప్పిన చిట్కాలు ఫాలో అయ్యి ఈ వేసవిలో ఏసీ వేసుకొని మరీ కరెంటు బిల్లు తగ్గించుకోండి. ప్లీజ్ సబ్స్క్రైబ్ టు PubliCtalkTV. Please subscribe PubliCtalkTV. Please subscribe to PubliCtalkTV. Tell me pretty lies, look me in the face. Tell me that you love me, even if it's fake, 'cause I don't fucking care.